又係我哋瑤瑤同埋信信。今日我哋要做動物 cardio， 咁有咩動物呢？有 kangaroo， 有袋鼠，仲有蛇，仲有好多啊！呢個動物 exercise 一共6種動物，6個動作，我哋做2 set，每個動作20秒，加休息20秒，全部共8分鐘。準備好嘅話，我哋開始。袋鼠跳，身體站立，雙手模仿袋鼠擺喺胸前，雙腳左右跳及重複動作。水母游水，身體站立，微曲雙腳，雙手去兩邊伸直，雙腳跳起，並放低雙手，還原開始姿勢及重複動作。海豚游水，身體平瞓，背向上，頭及四肢向上提升，然後放低，重複動作，模仿海豚擺動身體游水。小雞跳，身體站立，屈曲雙臂，雙臂模仿小雞不停拍動翅膀，雙腿輪流，單腳提高。蛇蛇扭腰，身體站立，雙手舉高並合掌，身體不停地扭動，模仿蛇 S 字移動。兔仔跳，雙手擺喺頭上，模仿兔仔耳，並踎低身體，雙腳跳高及重複動作。袋鼠跳，身體站立，雙手模仿袋鼠擺喺胸前，雙腳左右跳及重複動作。
游水，身體站立，微曲雙腳，雙手去兩邊伸直，雙腳跳起，並放低雙手，還原開始姿勢及重複動作。海豚游水，身體平瞓，背向上，頭及四肢向上提升，然後放低，重複動作，模仿海豚擺動身體游水。小雞跳，身體站立，屈曲雙臂，雙臂模仿小雞不停拍動翅膀，雙腿輪流，單腳提高。Cause I've been laying under palm trees waiting for the summer, knowing there's nowhere to go. Cause I am happy. 蛇蛇扭腰，身體站立，雙手舉高並合掌，身體不停地扭動，模仿蛇 S 字移動。兔仔跳，雙手擺喺頭上，模仿兔仔耳，並踎低身體，雙腳跳高及重複動作。